హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్రగతి A to Z ఛానల్. ముందుగా నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, పక్కనున్న గంట సింబల్ని క్లిక్ చేయండి. చికెన్ పకోడీ తయారు చేయడం ఎలాగో చూద్దామా. ముందుగా కావాల్సిన పదార్థాలు: చికెన్ చిన్న చిన్న ముక్కలు, బియ్యం పిండి, శనగపిండి, రుచికి తగినంత సాల్ట్, రుచికి తగినంత కారం పొడి, కొంచెం పసుపు, కొంచెం ధనియా పౌడర్, ఒక రెబ్బ కరివేపాకు. ముందుగా చికెన్ ముక్కలను చిన్న చిన్నగా తీసుకున్న తర్వాత బియ్యం పిండి, శనగపిండి వేసి హాఫ్ టీ స్పూన్ ఉప్పు, కొంచెం పసుపు, రుచికి తగినంత కారం పొడి, నేను ఇక్కడ 1 టేబుల్ స్పూన్ వేసుకున్నాను, కొంచెం ధనియా పౌడర్, ఒక రెబ్బ కరివేపాకు, ఇలా అన్నీ వేసి చికెన్ ముక్కలకు పిండి మిశ్రమం పట్టేలా కొంచెం కొంచెం నీళ్లు వేస్తూ పకోడీ పిండి మాదిరిగా కలుపుకోవాలి. ఇలా మిశ్రమం కలుపుకున్న తర్వాత ఒక 30 నిమిషాల పాటు పక్కన ఉంచి, ఇప్పుడు ఒక బాండి పెట్టుకొని నూనె వేడయ్యాక మనం 30 నిమిషాల పాటు పక్కన పెట్టిన చికెన్ని పకోడీలాగా వేసుకోవాలి. ఇలా పిండి మొత్తం పకోడీలా వేసుకున్న తర్వాత ఒక 5 నిమిషాల తర్వాత తీసేయాలి. అంతే, డన్, మనకు చికెన్ పకోడీ రెడీ. ఇప్పుడు తీసి సర్వ్ చేసుకోవడమే. మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో కామెంట్స్లో తెలియజేయండి. సబ్స్క్రైబ్ మై ఛానల్, like and share.